ตาล่าปุ๊กอะกดไอ้บังไอ้จบปุ๊กไอ้บังไอ้เนี่ยก็ยังไม่ได้เฮ้ยบอมยอดเต้บองจังเลยสิงกอลมึงอ๋อเจียงป้าบอกไอ้มันจบปุ๊กเต้ปุ๊กนั่งบุกตรอบสมบัติถึงอ๋อเอาตัวบังชาได้โอ้ยทวันจังไม่ซ้ำบองจีก้นบองอะแล้วซาตาบังไอ้มันจบปุ๊กยังไงให้ปุ๊กท้าบอลเนี่ยนาการมุนนะกดนั่งบุกตรอบสมบัติเอาตัวเนี่ยนุชานเจียงนะไม่อันไหนบ้านให้ทั้งไงนี่ปุ๊กกดไอ้ขยมนอนบังไอ้ที่จูบนาคุณปุ๊กไอ้ได้ไม่อันไหนบ้านไอ้ก็นอนบ้องจูบเกย์มันแต่บ้องสมจูบสั่งๆแต่ปีนี้บานตาบ้องให้กวดนะสะอาดคลังนะจังเมื่อจังเมื่อจังจังไงนี่จังได้เมื่อเงี้ยโอ้สะอาดบอกกี้ได้ตาสะอาดลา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 มึงโต้มึงโต้มีเรื่องทำไมมีเรื่องทำไมบ้องมีเรื่องไงมีเรื่องไงมาก็ต่อยมึงไอ้ยอมไปเลยฮะยอมไปได้นึงไอ้บ้องไอ้จะปรับไม้เวงเต่าท่าบ้องมันยัวไปเต้มันยัวมันบ้านฮัดไอ้มันบ้านมาท่าบ้องไอ้มันยัวไปเต้กวาดหนังใจได้สายได้จมกาถึงอ๋อไอ้ตุ๊กเกย์ขยมเนี่ยช่วยใจกวาดอย่างนะก็กวาดเนี่ยน่าแต่มันดำกวาดนะน่าแต่ใจได้ได้ท่าเต่าแต่ไอ้บ้องไอ้ยัวไปเต้เต่าแต่ไอ้บ้องไอ้ยัวไปเต้โปรดทานชั้นนี่บ้องไอ้อายุสามบุญกันละให้นั่งฮัดไอ้บ้องยัวไปเต้ยัวไปเต้ยัดโดนสลับบ้องถึงรู้จังโอ้ยครั้นแต่ไอ้บ้องยัวไปเต้โดนสลับได้ខ្ញុំលើចាស់ចាស់និយាយថាបានប្តីហើយស្រួលណាមិនបានឯដឹងខ្ញុំលើចាស់ចាស់និយាយខ្ញុំចេះតែនិយាយតាមគាត់ទៅបងអាត្រុំការសន្តោសដើម្បីទ្រព្យសម្បត្តិយើងនេះកងវងជានិរន្តរ៍តែម៉ែចែកឲ្យអ្នកភូមិអស់ហាពួកយើងនេះចប់ហើយអុយបងព្រមក៏បានអើអញ្ចឹងល្អល្អល្អបងអាថ្ងៃនេះគេថាណាត់ជួបបងនៅក្រោមដើមស្វាយចាំខ្ញុំជូនបងទៅនេះបងគេណាត់ជួបក្រោមដើមស្វាយនេះបាយជួយស្ងៀមមើលអូយូរម៉ាប្រហែលប៉ុន្មានម៉ោងទៀតមកដល់ហ៎អូខ្ញុំមិនដឹងទេបងប្រហែលជាកន្លះម៉ោងទៀតគេមកដឹងងាប់បាយូរម៉ាមកម៉ោងស្អាតទៅអញថាទេមកលេខធ្មេញក៏ហប់វិញហ្នឹងងាប់បដោយអីបងអាធ្មេញក៏ហប់ហ៎វាមិនសូវសំខាន់ទេអ្វីដែលសំខាន់នោះគឺសម្រស់ស្អាតអើបើធ្មេញក៏ហប់បើមាត់មិនកើតមិនដោះដាក់អានេះបងនេះនឹងគិតដល់ណាដល់ណីទេក្រែងគម្រងពួកយើងរៀបការលេងលេងតើឯបងហើយរៀបការលេងលេងបើបានបើមាត់ខ្លះវាមិនល្អផ្លន់ដល់មិនសំណាបាទបងនោះនោះគេកំាប់ណាក៏មកនឹងឯអោបស្រួលបងអត់លើគេជ្រឹងថាលងស្នេហ៍ប្រុសម៉ាប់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 ដឹងស្អីទេសំណាងនេះតោះបងតោះយើងនឹងមិនមែនឈ្មោះសัตว์តូចទេញ៉ាំមិនមែនឈ្មោះសัตว์ទេចាញ៉ាំឈ្មោះស្រីតូចអូចឹងទេយើងនឹងមានឈ្មោះគ្រីស្តូលហ៎អូយមែនគ្រីស្តូលទេគ្រីស្តាល់បាទអូយបានទេបងតូចចាបងឯងនេះកុំប្រកាន់នឹងបងប្រុសខ្ញុំអីណាជម្រាបសួរគ្នាទៅពួកបងជម្រាបសួរជម្រាបសួរណាពីរនាក់ពីរនាក់ឯងចាញ់យើងនិយាយសាច់ការសាច់ការទៅបងមែនទេបងខ្ញុំក្មេងក្មេងស្ដាំបានមែនអើស្ដាំបានទេតើចាញ់ទៅចាញ់បានណែយើងរៀបការលេងលេងទេណាអូខេប៉ុន្តែបន្ទប់មួយដេកពីរនាក់ដេកលេងលេងហ៎ទៅមួយដេកពីរនាក់ឧទាហរណ៍ខ្ញុំមានកូននោះមានកូនលេងលេងទៅបើមានកូនមិនខូចខាតខ្ញុំទេព្រោះខ្ញុំជាស្រីអើចុះខ្ញុំនេះមិនខូចខាតទេអីតែយើងផ្សេងខ្ញុំវាផ្សេងអូយប្រុសនឹងក៏មានស៊ីនផខេដែរអញ្ចឹងខ្ញុំមិនកាននោះទេអូយខ្ញុំនិយាយលេងតើខ្ញុំធានាថាមិនប៉ះយើពីចុងជើងរហូតដល់ចុងសក់ខ្ញុំការនេះដើម្បីតែរក្សាទ្រព្យសម្បត្តិខ្ញុំទេខ្ញុំក៏ដូចគ្នាដែរខ្ញុំមកប្រាក់ហើយទៅមុខយើងចាស់ចិលខ្ញុំមិនស្រឡាញ់ទេយើងរើសស្អាតណាស់ទៅមានលះកំាប់កំាប់មានប៉ុន្តែកំាប់គួរឲ្យស្រឡាញ់កុំអីអីអូប្រយ័ត្នការឲ្យបីខែលងស្នេហ៍ប្រុសម៉ាប់ណាអេលោកនឹងខ្លួនឯងពេកទៅដឹងបានមិននិយាយរឿងយើងវិញរឿងហ្នឹងលក្ខណៈជាការសម្ងាត់កុំឲ្យជន់ទី3ដឹងឲ្យសោះអូខេសន្យាអូអាក្លឹមឲ្យទៅស៊ើបការយូរដល់នេះបងឆាបបងឆាបបងឆាបមានរឿងធំអីមានរឿងធំអីមានរឿងអីមានរឿងអីគឺបងស្តាប់បងបងឆាបឯណាប្រំរៀបការជាមួយបងតូចហើយប្រំរៀបការពឿនមានឲ្យបងហើយចឹងដំណឹងនេះឯងដឹងច្បាស់អត់ច្បាស់ 100,000 អូបើអញ្ចឹងពុកយើងចែកទ្រព្យសម្បត្តិមិនទៅគឺចែកដីចំការដីស្រែឲ្យបងស្តាំ100ហិកតាអូ100ហិកតាពឹងមានឲ្យបងមិនទាន់អស់ទេនំមាស2គីឡូទៀតអូ2គីឡូទៀតនឹងឲ្យបងការរៀបការទេយើងត្រូវតរកូនកុំគេមករៀបការសិនទ្រួយណាបងយើងវិញតរដល់រទៅអូបើអញ្ចឹងតាមហ្នឹងណាបងបងជួយជួយវិញកតដល់រប្រពន្ធឲ្យត្រូវទៅយកកុំកុំយកមិនម៉ៃសោះណាអូយបងដឹងហើយវាមិនដែល3 4ស្រុកហ្នឹងមិនមានកុំនោះទេបើអញ្ចឹងតោះបងខ្ញុំមកជូនដំណើរតោះចង់ជិះម៉ូតូវិចអង្គរឲ្យស្វែងរកផ្លូវនៅឯណាទៅផ្លូវអើយផ្លូវទៅផ្ទះម៉ែក្មេឆាតនេះឯងវិញកោដល់រកប្រពន្ធឯងខ្លាចបានទ្រព្យសម្បត្តិតិចជាងបងមែនហ្នឹងហើយហើយបងឯងចាំមើលមើលខ្ញុំរកប្រពន្ធណាដែលខ្ជូតខ្ជូតឲ្យពុកចែកទ្រព្យសម្បត្តិឲ្យច្រើនជាងបងឯងអឺបងជូនពោះជូនពោះឯងយកបានចំតែប្រពន្ធគេចាំមើលមើលបងឯងចាំមើលទៅខ្ញុំទៅហើយអឺបងជូនពោះសំណាងល្អបាទបងThank you.
ว้าวใจบอกกี้ไว้เฮ้ยไม่ลุยมากินงุยตังจังแม่ใส่นะเพราะว่าบาดบองยมยมอัดถล่มยมตาโดนปนจังเต้นนะบองเออแต่เคยไอเสียสองงุยตักก่อนบ้านไว้โอ้ยก่อนตะบักฉาจอมเพราะบาดหายจะตรวมเตมุกตีละเกิดยังไม่เตยงแต่อัดควาเลยได้เตมุกตีส้มประกาศก็กำลังชั่วคริสตัลก็กระหม่อมชั่วใส่ตัวจับผิดทั้งไงนางเต้าวะก็คล้ายจิกูสวามัยแผลระเยี่ยนังคณีเย้ปุระบ้านปรากฏได้จำนวนมารอยหัดเอาตะปูกอดจีน่ากรุกร้องมันต่ออย่าด่ากอดมวยเย้แต่กูจะได้ครั้งนะทั้งไงนี่หลุดปาร่านังมาบุพฮาอัดบานเมานี่ไอกระซ่าตุ๊บใบจีปุระนังเนี่ยมิงบุพฮากอดมันเมาวะก็กับบานเอาไอกระซ่าเมาได้ให้บ้องถึงปีได้ไม่ได้แต่ตัวยอดได้ให้บ้องเด็ดได้กอดมวยเฮ้จะปิดไงดังตาวะจุ่มก้าระบอกเยอะมีนักกรอบมันต่อไอ้เย้ตาตาบ้านจังก็กำลักก็กำมอมมาชอยสรวกยมตัดสไลกามราสันนะเอามวยปีใบยิ้มยิ้มยิ้มมวยปีใบยิ้มยิ้มอ่ะดูจิ้มจังยิ้มยิ้มจังตัวใบเรียบการนี่มันจีการเปิดกระดาษยังเต้าแต่สำแดงไอ้เนี่ยทุกนี่เคยจ้าเยอะเนี่ยสลายพีคลั่งไม่ได้ยังไม่ได้ยังไม่ได้ยังนุ๊กบองสตาร์นุ๊กบองตัวกาบัดเป็นนี่บองชาดังตัวปปุ่นมาหนอเต้บองชาเลยหูเปย์บัดเฮ้ยอะโลบองชาบองตัวนุ๊กบองสตาร์ก็รีบกาบัดเลยให้บองไอ้เนี่ยรัวปปุ่นมาเน่าเน่าเอ้ยบองสตาร์บองสตาร์มันกลัวนะกอดรีบกาดกัดมุกกัดมอดเข็มซอมันดังถับเป็นนี่ฮะป้ากดใจตรองสมบัติไอ้จราบปนานุเต้มันไอ้ตีตุ๊บแบะชักยมนี่จีกูนจำกระได้แต่ยมนี่นังตะดามโยตรองสมบัติกดไอ้ตัวแต่บ้านรบปูนมันบานมังกรแต่ยมนี่นังรบทีพเซ่เตตาเคลมุสันโลเคลมไอ้เนี่ยเตรียมติดตามนานรถสกรรมมาเพียบบอกกดไกรโลกดเรียบการนี่กดเรียบการเล่งเล่งบาดบองจำยมนี่จัดการเอาตายสำคัญนะบองกับพลิกยาลุยขึ้นใจคลับพองบาดบองบ้านไหนอ๋อขยมเพลงปราบมาครองไอ้กระซานี่บุระกับบางสุเซธาบ้องแตงปีอ่ะมีสุดแรงยากนี่หนูเต้บอกบ้องแตงปีแรงยากนี่อ่ะรถสมบัติแตงอ่อนนี่ยังเท่าตะเลบังชาร์ดฮะเพื่อนจังไม่ซ้อมชาร์ดแกครองตะจีก้นจังไหมบ้องไม่กับบ้องประดักกรรมหรือมือกับบ้องเรียบการนี่ดำไปบรรลับแทนเนี่ยครุ่นนี้แม่ไหนแม่ไหนอ๋ออัดเต้บ้องสลายพี่จังงอไปนั่นแม่ไหนโอนแจ้งบ้องบ้องบ้านนี่บ้องอ่ะไม่ทั่วหมกจังเปกาเก่งเอาทั่วหมกจังเต้เก่าหย่อนยิ้ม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 มังสไตล์หย่อนยิ้มหย่อนยิ้มบ้องหย่อนยิ้มเต้เมาต่อทอดจมูกคนกับหลักคนกับม้อมไหมตับบ้องทับไหมหย่อนยิ้มบ้องมาบ้องมวยปีใบนี่กาตัวนี้สั้นไหมใครต้องคลีเตียนงานหนึ่งเมื่อตะกอนกับหลักคนกับม้อมอ่ะด้วยจีสลังคลีอะไรเคยในจิตจิตคลีหรอโฮดนายบังสตาร์ล่าเปย์ประกำอ้อยเพลย์ซอกจบปาร่ากับฮาวอ้อยบองจังปีแต่จะสมบัติอาปีบีเปียนุเอ้ยทำไมจะสมบัติอาปีบีเปียมันบ้านจีปุ๊บบองเนี่ยเถื่อโดยเนี่ยปลาคลำเลยนี่ฮะโดยจีมีเรื่องไอ้ทมดอมพองทมดาเกก้าให้ใกล้ตายจะเถื่อสมบัติอาปีบีเปียให้แม่ได้คณียังแม่ไงอ๋อปุ๊บบองมินไทยบองตาอุ่นตาตายเยอะสมเปย์ตอกลุ้นนะยายจะไม่ก้นกับมอมติดปุ๊บไอ้เนี่ยนั่งนั่งนะจอกย้อมเนี่ยเต้าบ้านนัดปลุกถักย้อมมันถูกคางก้นกับมอม no อาออนนายสนางก้นกับมอมแต่ก้นกับล้อแกตัวสวินหนึ่งคนนี้ไอเนี่ยจ้องตัวตามไอ้แน่เมียนายเมียนายแกส้มหนึ่งยายเรื่องตอกลุ้นภายจีนยายเรื่องโรเรียโรเรียเลย